ގަޑި ފާހަގަކޮށްލޭ މުހިއްމު ސުރުހީތަކުގެ ތެރޭގަ ރައްޔިތުން މަޖިލީހުގެ ފޭދޫ ދާއިރާ ކުރީގެ މެމްބަރު އަލްހާން ފަހުމީއާ އޭނާގެ ދެ ކޮއްކޮ އިސްވެ ތިބެ ހިންގި ޕޮންޒީ ސްކީމާ ގުޅިގެން އުފުލި ޓެކުމުގެ 13 ދައުވާ އަނބުރާ ގެންގޮސްފާވާކަމަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުން މިއަދު ބުނުން. ފަގީރުންނާ މިސްކީނުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީވެފައި ބައެއް ފަރާތްތަކަށް ސޯޝަލް ހައުސިންގެ ތެރެއިން ސަރުކާރުން ދޭ ފްލެޓަށް ޑައުން ޕޭމަންޓް ދެއްކުމަށް 14 ފަރާތަކަށް އެހީ ދިނުމަށް ނިންމުން. ދައުވާ ރައްދުވާ ފަރާތާ އަދާވަތްތެރިކަމެއް އޮންނަ އަދި މަސްލަހަތު ފުށުއަރާ މީހުންގެ ހެކިބަސް ޝަރީއަތަށް ނެގޭ ގޮތަށް ހެއްކާ ބެހޭ ގާނޫނު އިސްލާހުކުރަން ސަރުކާރުގެ ފަރާތުން މަޖިލީހަށް ހުށަހެޅުން. މީގެ އިތުރުން ރާއްޖެ ގެންނަން ނިންމާފައިވާ 56 އެމްބިއުލަންސްގެ ތެރެއިން 18 އެމްބިއުލަންސްގެ އިންސްޕެކްޝަން ނިންމާލެވިއްޖެ ކަމަށް އެމްޕީއެލުން ބުނި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުހީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.